আল্লাহ মুসা আলাইহিস সালাম, মুসাল্লে হঅ, মুসা, তোঁয়ার ডেন আতত ইবা কি? আল্লাহ ন জানে কি? আল্লাহ ন জানে কি আছে? আবার ফুছার লদ্দে? হয়তো আল্লাহ জানিবল্লা ফুছার লদ্দে ন। মুসা আলাইহিস সালামর বিশ্বাসর মইধ্যে একিন ফাক্কা গরাদ্দে। মানে ইবা যে লাডি ইয়ান তুই আবার চা, মুসা ইবা আবার গই চা। তইলে বুঝা যাদ্দে লাডি ডেন আতত লন সুন্নত। এই লাডি হন আতত লন? যারা লাডি ধরো, লাডি ডেন আতত লইবো। কিয়ল্লা মুসা আলাইহিস সালামর ডেন আতত লাডি আছিল, ইয়ান হদ্দে। وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডেন আতত ইবা কি? তইন আল্লাহ ন জানে, জানিয়েরে ফুছার লদ্দে কিয়ল্লা? আল্লাহ জানিবল্লা ন। মুসা আলাইহিস সালামরে জানাদ্দে। কি জানাদ্দে? তোঁয়ার আতত আছে দে ইবা লাডি। ইবা লইয়েরে তুঁই যেত্তে নাকি ফেরাউনর এডে যাইবা, ইবা ফেলাইলে মত্তর আফ অইবো। আফ ইবারে আবার ধইল্লে মত্তর কি অই যাইবো? ইয়ান আগদি মুসাত্তু জানা ন ফরিবো? ওই যিবায় মুজেজা দেহাইবো ইবাত্তুন আগে জানা ন ফরিবো? তই ন জানিলে কেন অইবো? ধরো এনে এদ্দুর জানন ছাড়া লাডি ইবা লইয়েরে ফেরাউন্যার এডে গেইয়ে। হে ফেরাউন্যা, হঅ কি? আল্লাহরে মান। আবার আল্লাহ হন? What is Allah? In কি হস তুই? আঁই নয় নি আল্লাহ? হদ্দে তুই হনো আল্লাহ অইত ন ফারস বেডা। তুই কেনে খোদা অবি? খোদা অইলে ভাত হাই ন ফারিবি, ভাত হাইলে খোদা অই ন ফারিবি, হন্নান গরিবি গন? ইতে হদ্দে আঁই ভাত হাইয়ুম, খোদা অইয়ুম, তুই কেন গরিবি? ألم نربك فينا وليدا? আঁর এডে হাই গিয়স হদিন অদ্দে। তুই হনো আইয়েরে আল্লাহ বার হইজ্জা গরদ্দে? কি? কেন গরিবি দে ন মানিলে? লাডি দেইক্কস না? তে ফেরাউনে যদি হয় দে গুলি দেইক্কস না? তে যদি মুসা আলাইহিস সালাম আল্লাহরে হয়, ও আল্লাহ, আঁই ইতারে লাডি দেহাইয়ি, ইতে আঁরে গুলি দেহার, কেন অইবো? তে আল্লাহ যদি হয় দে লাডি ইবা ফেলা, এহন লাডি ইবা ফেলাইলে যে আফ অইবো, ইয়ান যদি আগে মুসায় ন জানে, এহন লাডি ফেলাইয়ে মত্তর যেত্তে আফ অই গিয়ই, এহন ফেরাউন্যে দেইবার আগে মুসা দেখিল অই। তে বুঝাইবা মানে। এতল্লা আল্লাহ আগদি কি গরেদ্দে? মুসা আলাইহিস সালামরে ইয়ান তাহকিক গরাই লদ্দে। وما تلك بيمينك يا موسى؟ قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. قال ألقها يا موسى. فألقاها فإذا هي حية تسعى. قال خذها ولا تخف. قال خذها ولا تخف، سنعيدها سيرتها الأولى. আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, লাডি ইবা ফেলো। তোঁয়ার আতত ইবা কি? তো মুসা আলাইহিস সালামে হদ্দে, ইবা আঁর লাডি। ইবা দি আঁই ঠেক লাগাই লাগাই আঁডি। ইবা আঁর লাডি, ইবা দি আঁই ঠেক লাগাই লাগাই আঁডি। আর কেন গরি? وأهش بها على غنمي. ইবা দিয়েরে আঁই ছঅলরে হাবাই দে ফাতা ফারি। ইবা দিয়েরে আঁই হাবাই দে ছঅলরে, ইবা আঁর লাডি, ইবা দি ঠেক লাগাইয়েরে আঁই আঁডি। এই লাডি ইবা দিয়েরে আঁই হাবাই দে ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى, ইবা দি আরো বউত হাজ হাম সারি। ইবা দি আরো বউত হাজ হাম সারি। ই হদ্দে হনে ইয়া? মুসা আলাইহিস সালাম। তা আল্লাহ হদ্দে, ألقها يا موسى। ইবা এক্কা ফেলা চাই। মুসা আলাইহিস সালাম ফেলাইয়ে। হমা দেহেদ্দে فإذا هي حية تسعى। বিরাট এক সাপ দুঁরের। আফ হঅ দে ইবা দেইলে ডর লাগে। ইবা বাঁধা আফ, কিছু ন দেহে দেইলে। এইল্লা ঝরে বানে হদুন উয়া, এব্বে হালা সুজি কাঁদা আফ। কুন হনো কিয়রে হঁরাই দে ন। এরফরে আতিক্কা দেইলে ইবারও ডর লাগে। আফ ইবার এইল্লা দে আসলত। মুসা আলাইহিস সালাম মানুষ তো, এই হিসাবে আফ ইবা দেহনর সাথে সাথে মুসা আলাইহিস সালাম ডরাই গিয়ে। আল্লাহ হদ্দে, মুসা, خذها ولا تخف। ন ডরাইস, ইবা ধর। ও আল্লাহ, আফ ধইত্তে, হ্যাঁ, নইলে ধরছে না, ন হঁরাইবো। তুই ধইত্তে দেরি অইবো দে। ইবারে আঁই আল্লাহ আগর মতো লাডি বানাই দিতে দেরি অইবো। সুবহানাল্লাহ। قال خذها ولا تخف سنعيدها سيرتها الأولى। মুসা আলাইহিস সালাম ইবা যেত্তে আবার ধইরগে, কি অই গিয়ে? লাডি অই গিয়ে। তইলে ইন এক হিসাবে এনে জাদুর নান লাদ্দে ন দেইতে? ন মাতের। ইন জাদু নঅ আবার, ইন মোজেজা। ইন কি? মোজেজা। এই যুগত যেহেতু জাদুগিরি চলের, মুসা আলাইহিস সালামরে মোজেজা দিয়ে দিল্যে। হইল্যে, লাডি ফেলাইলে আফ, ধইল্যে আবার লাডি। আবার মুসা আলাইহিস সালাম এনগরি আতিয়ান যদি বোঁয়ার তলে দিয়েরে, হতান এনগরি চিবি ধরি এনগরি ন হেলাইলে সূর্যর নান জ্বইলতো। ইন দেইতে জাদুর নান লাগেদ্দে নঅ? কুরআন শরীফত হইয়্যে দে, "واضمم يدك إلى جناحك تخرج بيضاء من غير سوء آية أخرى لنريك من آياتنا الكبرى اذهب إلى فرعون إنه طغى." ও মুসা, এবার তুঁই তোঁয়ার আত্তান বোঁয়ার তলে দঅ। ও কিয়ল্লা? তুঁই দঅ না, দিয়ে। হদ্দে এবার নেলো। নেলাইয়েরে দেহেদ্দে হনঅ রুগ ছাড়া, হনঅ রুগ অইয়্যে দে নয়। অনর্থক আতিয়ান সূর্যর নান জ্বলে। ইয়ানও মুসা আলাইহিস সালামর মোজেজা। এই মোজেজা দিয়ে দিল্যে। আবার শেষ প্রান্তে আইয়েরে আঁরার নবীরে ফাঠাদ্দে যুগ ইবাত চলেদ্দে আরবি সাহিত্যিকতা। হাত্তুন হনে হত বেশি সুন্দর আরবি হই জানে। প্রতিযোগিতা দিতো। একজন আরবি লই এনে কাবা শরীফর গিলাফর মইধ্যে এনগরি লাগাই দিতো। ইয়াত্তুন বারা বেশি ফসিহ বলিগ আরেকজনে লইয়েরে লাগাইলে ইয়ান অটোমেটিক ফরি যাইতো। এনে এক শায়েরে লাগাইয়্যে দে, ইয়ান বলে কিয়া ফেলাই ন ফারে। তহন সাহাবি উগ্গুয়া ফুইন্যে, হদ্দে, একজনে হদ্দে আরবি শিয়ার হদুন লাগাইয়্যে দে, আজ ফইয্যন্ত ইতার শিয়ার উন হনিকিয়ে হন্ডাই ন ফারেদ্দে। সাহাবি ইবা হদ্দে, আইচ্ছা আঁই যাইয়্যি না। যাইয়েরে হঅজ এক্কানর মইধ্যে লেহের, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. সুরা ইবা লই এডে লাগাই দিয়ে এনগরি। এডে দঅনর সাথে সাথে ইবা ফরি গিয়ে। হানি হানি ইবার হানত হবর গেইয়্যে। ও মারে, আঁরে ডিঙ্গে গেইয়্যে দে আরবির মইধ্যে ইবা হনা এক্কা চাআ ফরিবো। কি লেইক্কে দিয়ে না এক্কা চাআ ফরিবো, আইয়েরে দেহেদ্দে, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. ইতে নিচেদি যাইয়েরে লেই দেদ্দে, ليس هذا من كلام البشر. ইন হনদিন মানুষর লেহা অইত ন ফারে, মানুষর হতা অইত ন ফারে। ইন অইয়্যে দে মানুষর বানাইয়া ডাইরেক্ট আল্লার হতা, সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কুরআন ইবা অইয়্যে দে আল্লার নবীর শ্রেষ্ঠতম মোজেজা। কিয়ামত ফইয্যন্ত বাকি তাইবো দে এইল্যা মোজেজা আঁরার নবীর দুইয়ান বলে। ওয়ান। অইন্যাইন্য নবীর যিন মোজেজা আছে, নবী শেষ, মোজেজাও শেষ। আল্লাহ, আঁই দেইক্যি দে ন, আল্লাহ হইয়্যে দে আঁই হইদ্দে। আবার কুরুশ বিয়ারাম, ইন হনঅ ডাক্তরে গম গরি ন ফারে, এনে মলম হদুন দেনি হদিন ঢল গই। ইতে ঢলাত আছে, হনঅ ঠিক ন অর, ন যার। এহন ঈসা আলাইহিস সালাতু ওয়াস সালামে মানুষ অলরে ডাহে, ডাইয়েরে কি হয়? হয় দে, আঁই তোর কুরুশ বিয়ারাম গম গরি দিয়ুম, এক্কা হাম গরা ফরিবো। হয় দে কি? আল্লার উঅরে ইমান আনা ফরিবো। আঁর উঅরে ইমান আনা ফরিবো। ইমান আনিলে টিঁয়া ছাড়া, ফিস ছাড়া, ওষুধ ছাড়া আঁই এনে গম গরি দিয়ুম। হয় দে তইলে ইমান আইন্যুম। হন্নত অইয়্যে দে কুরুশ বিয়ারাম? হয় ফিঢত। হয় তুল। এনে এনগরি আত্তান ডলি দিয়েরে গম অই গিয়ে। আবার মরা মানুষ মরি গিয়ে, ঈসা আলাইহিস সালাম লাডি লই যাইয়েরে, قم بإذن الله। হ্যাঁ, হই লাডি দিয়েরে এক্কা গরি এনগরি গুতা দিয়েরে মরা মানুষ জিয়াঁতা অই গিয়ে। আর কি গইত্তো? ফুঁড় দিয়েরে বলে চাম্বা বাঁদর বানাইতো। কুরআন শরীফত আছে দে। কাহাইআতিত তাইর, ফাআনফুখু ফিহা ফায়াকুনু তাইরান বিইযনিল্লাহ। আল্লাহ কুরআনত হদ্দে, ঈসা আলাইহিস সালামর এক্কান মুজেজা আছিল দে, ইবা ফুঁক দিয়েরে চাম্বা বাঁদর বানাইতো। কি? চাম্বা বাঁদর। তে এহন চাম্বা বাঁদর ইবা ঈসা আলাইহিস সালামে বানাইয়েরে বলে এনগরি ফুঁ দিতো ইয়া। ফুঁ দিলে ইবা উড়িয়েরে যাইতো। যেতন ঈসা আলাইহিস সালামর নজরত থাইবো, এতন উড়িবো, ঈসা আলাইহিস সালাম দেইক্কে ফিরে ফিরে মাত্র সাকাতা মাইয়িতান। আল্লামা জালালউদ্দিন সুয়ুতি জালালাইন শরীফত লেইক্কে দে সাকাতা মাইয়িতান, যেত্তে ঈসা আলাইহিস সালাম এনগরি ফুঁ দিয়েরে যেতন চাই দেইক্কে এতন উড়ের, চোখ ফিরাইয়ে মাত্র ইবা দূর মরিয়েরে ফরি গিয়ে। আর কি? হদ্দে ওয়া উনাব্বিউকুম বিমা তাকুলুনা ওয়া মা তাদ্দাখিরুনা ফি বুয়ুতিকুম। অনে হাইবান দে হানা ইন, কি হানা হাইবান দে হানা ইবার আগে ঈসা আলাইহিস সালামে হইতো। হদ্দে ও বইয়ো, তোঁয়াল্লা ঘরত হানা আইয়ের, ইলিম মাছ দি। আঁই হালিয়া বাজার গরি কি দের, অনে ন জানন, অনে কেনে জানন ইলিম মাছ দে। হদ্দে ইন আঁর মুজেজা। আবার বউত সময় ইবা ঘরর মইধ্যে রাইক্কে দে হানা ইনর বেফারে ঈসা আলাইহিস সালামে জাইনতো, আল্লার হুকুমে। এতল্লা বউত ফল ফুরকানিয়া তাইলে ইতারারে হইতো, তাম্মাই আলমিরার দ্বিতীয় তাকত তল্লা উগ্গা আফেল রাইক্কে, ইবা যে হাই আছে। ইতে এডে দে মা আল্লাহ হইজ্জা গরের। হয় দ্বিতীয় তাকত আঁর আফেল ইবা দে। এডে হনো আফেল নাই। হদ্দে হুজুরে হইয়ে দে আছে দে, তুই খুলছ না, চাই না। খুলিয়েরে দেহে দে এডে আফেল আছে। ওয়া উনাব্বিউকুম বিমা তাকুলুনা ওয়া মা তাদ্দাখিরুনা ফি বুয়ুতিকুম। যুগ ইয়ানত চলের দে ডাক্তরগিরি। এতল্লাই আল্লাহ ঈসা আলাইহিস সালামরে মুজেজা দিয়ে দইল্লে। আবার ও মুসা আলাইহিস সালামর যুগত আইয়েরে, ইয়া চলের দে জাদুগিরি। ইয়া ডাক্তরগিরি, ইয়া জাদুগিরি। এতল্লা মুসা আলাইহিস সালামরে আল্লাহ মুজেজা দিয়ে দিন অইল্লে। কি মুজেজা? কি লাডি? ইবা অইদে মুসা আলাইহিস সালামর মুজেজা। আল্লাহ ফুছার লর। ওয়া মা তিলকা বিয়ামিনিকা ইয়া মুসা? ক্বালা হিয়া আসায়া আতাওয়াক্কাউ আলাইহা ওয়া আহুশ্শু বিহা আলা গানামি ওয়া লিয়া ফিহা মাআরিবু উখরা। ক্বালা আলকিহা ইয়া মুসা, ফাআলকাহা ফাইযা হিয়া হাইয়াতুন তাসআ। ক্বালা খুযহা ওয়া লা তাখাফ। ক্বালা খুযহা ওয়া লা তাখাফ, সানুঈদুহা সিরাতাহাল উলা। আল্লাহ মুসা আলাইহিস সালামরে ফুছার লর দে, মুসা, তোঁয়ার ডেন আতত ইবা কি? আল্লাহ ন জানে কি? আল্লাহ ন জানে কি আছে? আবার ফুছার লর দে। হয়তো আল্লাহ জানিবল্লা ফুছার লর দে ন। মুসা আলাইহিস সালামর বিশ্বাসর মইধ্যে একিন ফাক্কা গরার দে। মানে ইবা যে লাডি ইয়ান তুই আবার চা, মুসা ইবা আবার কেন গরি চা। তইলে বুঝা যার দে লাডি ডেন আতত লন সুন্নত। এই লাডি হন আতত লন? যারা লাডি ধরো, লাডি ডেন আতত লইবো। কিয়ল্লা মুসা আলাইহিস সালামর ডেন আতত লাডি আছিল, হর দে। ওয়া মা তিলকা বিয়ামিনিকা ইয়া মুসা। ও মুসা, তোঁয়ার ডেন আতত ইবা কি? তুই আল্লাহ ন জানে, জানিয়েরে ফুছার লর দে কিয়ল্লা, আল্লাহ জানিবল্লা ন। মুসা আলাইহিস সালামরে জানার দে। কি জানার দে? তোঁয়ার আতত আছে দে ইবা লাডি। ইবা লইয়েরে তুঁই যেত্তে নাকি ফেরাউনর এডে যাইবা, ইবা ফেলাইলে মত্তর আফ অইবো। আফ ইবারে আবার ধইল্লে মত্তর কি অই যাইবোই? ইয়ান আগদি মুসাত্তু জানা ন ফরিবো? ওই যিবায় মুজেজা দেহাইবো ইবাত্তু ইয়ান আগে জানা ন ফরিবো? তুই ন জানিলে কেন অইবো? ধরো এনে এদ্দুর জানন ছাড়া লাডি ইবা লইয়েরে ফেরাউন্নার এডে গেইয়ে। হে ফেরাউন্না, হ কি? আল্লারে মান। আবার আল্লাহ হন? What is আল্লাহ? ইন কি হস তুই? আঁই নয় না আল্লাহ? হয়তো তুই হনো আল্লাহ অইত ন ফারস বেডা। তুই কেনে খুদা অবি? খুদা অইলে ভাত হাই ন ফারিবি, ভাত হাইলে খুদা অই ন ফারিবি, হন্নান গরিবি গর? ইতে হঅর দে আঁই ভাত হাইয়ুম, খুদা অইয়ুম, তুই কেন গরিবি? আলাম নুরাব্বিকা ফিনা ওয়ালিদান? আঁর এডে হাই গিয়ে যে হদিন দে। তুই হন আইয়েরে আল্লাহ বার হইজ্জা গরর দে। কি? কেন গরিবি দে আঁই ন মানিলে? লাডি দেইক্কস না? তো ফেরাউনে যদি হয় দে গুলি দেইক্কস না? তে যদি মুসা আলাইহিস সালাম আল্লারে হয়, ও আল্লাহ, আঁই ইতারে লাডি দেহাই, ইতে আঁরে গুলি দেহার, কেন অইবো? তে আল্লাহ যদি হয় দে লাডি ইবা ফেলা, এহন লাডি ইবা ফেলাইলে যে আফ অইবো, ইয়ান যদি আগে মুসায় ন জানে, এহন লাডি ফেলাইয়ে মাত্র যেত্তে আফ অই গিয়ই, এহন ফেরাউনে দে ইবার আগে মুসা দেখিলই। তে বুঝাইবা মানে। এতল্লা আল্লাহ আগদি কি গরেদ্দে? মুসা আলাইহিস সালামরে ইয়ান তাহকিক গরাই লদ্দে। وما تلك بيمينك يا موسى؟ قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. قال ألقها يا موسى. فألقاها فإذا هي حية تسعى. قال خذها ولا تخف. قال خذها ولا تخف، سنعيدها سيرتها الأولى. আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, লাডি ইবা ফেলো। তোঁয়ার আতত ইবা কি? তো মুসা আলাইহিস সালামে হদ্দে, ইবা আঁর লাডি, ইবা দি আঁই ঠেক লাগাই লাগাই আঁডি। ইবা আঁর লাডি, ইবা দি আঁই ঠেক লাগাই লাগাই আঁডি। আর কেনগরি? وأهش بها على غنمي. ইবা দিয়েরে আঁই ছঅলরে হাবাই দে ফাতা ফারি। ইবা দিয়েরে আঁই হাবাই দে ছঅলরে, ইবা আঁর লাডি, ইবা দি ঠেক লাগাইয়েরে আঁই আঁডি। এই লাডি ইবা দিয়েরে আঁই হাবাই দে ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى, ইবা দি আরো বউত হাজ হাম সারি। ইবা দি আরো বউত হাজ হাম সারি। ই হদ্দে হনে ইয়া? মুসা আলাইহিস সালাম। তা আল্লাহ হদ্দে, ألقها يا موسى. ইবা এক্কা ফেলা চাই। মুসা আলাইহিস সালামে ফেলাইয়ে। হমতে হদ্দে فإذا هي حية تسعى. বিরাট এক সাপ দুঁরের। আফ হঅ দে ইবা দেইলে ডর লাগে। ইবা বাঁধা আফ, কিছু ন দেহে দেইলে। এইল্লা ঝড়ে বানে হদুন উয়া, এব্বে হালা সুজি কাঁদা আফ। কুন হন কিয়ারে হঁরাই দে ন। এরফরে আতিক্কা দেইলে ইবারও ডর লাগে। আফ ইবার এইল্লা দে আসলত। মুসা আলাইহিস সালাম মানুষ তো, এই হিসাবে আফ ইবা দেহনর সাথে সাথে মুসা আলাইহিস সালাম ডরাই গিয়ে। আল্লাহ হদ্দে, মুসা, خذها ولا تخف. ন ডরাইস, ইবা ধর। ও আল্লাহ, আফ ধইত্তে, হ্যাঁ, নইলে ধরছে না, ন হঁরাইবো। তুঁই ধইত্তে দেরি অইবো দে। ইবারে আঁই আল্লাহ আগর মতো লাডি বানাই দিতে দেরি ন অইবো। সুবহানাল্লাহ। قال خذها ولا تخف سنعيدها سيرتها الأولى. মুসা আলাইহিস সালাম ইবা যেত্তে আবার ধইর্গে, কি অই গিয়ে? লাডি। তইলে ইন এক হিসাবে এনে জাদুর নান লাদ্দে ন দেইতে? নামাদের। ইন জাদু নয় আবার, ইন মুজেজা। ইন কি? মুজেজা। এই যুগত যেহেতু জাদুগিরি চলের, মুসা আলাইহিস সালামরে মুজেজা দিয়ে দিল্লে। হইলে, লাডি ফেলাইলে আফ, ধইল্লে আবার লাডি। আবার মুসা আলাইহিস সালাম এনগরি আতিয়ান যদি বঁর তলে দিয়েরে, হতান এনগরি চিবি ধরি এনগরি নেলাইলে সূর্যর নান জ্বইলতো। ইন দেইতে জাদুর নান লাদ্দে নয়। কুরআন শরীফত হইয়ে দে, واضمم يدك إلى جناحك تخرج بيضاء من غير سوء آية أخرى لنريك من آياتنا الكبرى اذهب إلى فرعون إنه طغى. ও মুসা, এবার তুঁই তোঁয়ার আত্তান বঁর তলে দঅ। ও কিয়ল্লা? তুঁই দঅ না, দিয়ে। হদ্দে এবার নেল। নেলাইয়েরে দেহে দে হনঅ রুগ ছাড়া, হনঅ রুগ অইয়ে দে নয়। অনর্থক আতিয়ান সূর্যর নান জ্বলে। ইয়ানও মুসা আলাইহিস সালামর মুজেজা। এই মুজেজা দিয়ে দিল্লে। আবার শেষ প্রান্তে আইয়েরে আঁরার নবীরে ফাঠাদ্দে যুগ ইবাত চলেদ্দে আরবি সাহিত্যিকতা। হাত্তুন হনে হত বেশি সুন্দর আরবি হই জানে। প্রতিযোগিতা দিতো। একজন আরবি লই এনে কাবা শরীফর গিলাফর মইধ্যে এনগরি লাগাই দিতো। ইয়াত্তুন বারা বেশি ফসিহ বলিগ আরেকজনে লইয়েরে লাগাইলে ইয়ান অটোমেটিক ফরি যাইতো। এনে এক শায়েরে লাগাইয়ে দে, ইয়ান বলে কিয়া ফেলাই ন ফারে। তহন সাহাবি উগ্গুয়া ফুইন্নে, হদ্দে, একজনে হদ্দে আরবি শিয়ার হদুন লাগাইয়ে দে, আজ ফইজ্জন্ত ইতে শিয়ার উন হুনিকিয়ে খন্ডাই ন ফারেদ্দে। সাহাবি ইবা হদ্দে, আইচ্ছা আঁই যাইয়্যি না। যাইয়েরে হঅজ এক্কানর মইধ্যে লেহের, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. সুরা ইবা লই এডে লাগাই দিয়ে এনগরি। এডে দঅনর সাথে সাথে ইবা ফরি গিয়ে। হানি হানি ইবার হানত হবর গেইয়ে। ও মারে, আঁরে ডিঙ্গে গেইয়্যে দে আরবির মইধ্যে ইবা হন, এক্কা চা ফরিবো। কি লেইক্কে দে ইয়ান এক্কা চা ফরিবো, আইয়েরে দেহেদ্দে, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر। ইতে নিচেদি যাইয়েরে লেই দেদ্দে, ليس هذا من كلام البشر। ইন হনদিন মানুষর লেহা অই ন ফারে, মানুষর হতা অই ন ফারে। ইন অইয়্যে দে মানুষর বানাইয়া ডাইরেক্ট আল্লাহর হতা, সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان، حکمت قرآنیاں را ہم بخوان، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কোরআন ইবা অইয়্যে দে আল্লাহর নবীর শ্রেষ্ঠতম মোজেজা। কিয়ামত ফইয্যন্ত বাকি তাইবো দে এইল্যা মোজেজা আঁরার নবীর দুইয়ান বলে। ওয়ান। অইন্যাইন্য নবীর যিন মোজেজা আছে, নবী শেষ, মোজেজাও শেষ। কিন্তু আঁরার নবীর ফরে যেহেতু কিয়ামত ফইয্যন্ত আর নবী ন আইবো, এতল্লা দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাখি দিয়্যে। ওয়ান। এক নম্বর অইয়্যে দে কোরআনর মোজেজা। আর এক্কান অইয়্যে দে ওই আজি হজ গইত্তো যায় দে। মানে হজ গইত্তো ন যায় নে? ইয়ো প্যাকেজ ঘোষণা গরি কি বলে? বেশি ন, 7 লাখ টিঁয়ার হাছাহাছি। হডে যাইবা এহন? হজ গইত্তো যাইতে এডে শতানরে ফাত্তর মারা ফরে। ন? তিন শতান 2100, 3 দিন যাইয়েরে এডে ফাত্তর মারা ফরে। বড় শতান, মাইজ্জা শতান, ছোড শতান। এই ফাত্তর মারা ফরে না ন ফরে? আঁরার চট্টগ্রামর একজন বড় নেতা, নাম ন হইর, মারা গেইয়্যে। ইবা বলে মানুষ অলরে এইল্যা হজত ফাটাইতো ইয়া, আষ্ট জন, 10 জন। এত্তো আইয়েরে বলে আবার ইতারাত্তুন হিসাব লইতো। ও তোঁয়ারা হনে কি কি গরি গিয়ো এডে ইন আঁরে হঅ না। হ্যাঁ, ফুছার লইতো দে। আতিক্কা বলে একদিন একজনে হদ্দে, স্যার, আঁত্তু তো এক্কান ভুল অই গিয়্যে। আঁই তো হাম এক্কান গরি ন ফারি। হদ্দে কি? হদ্দে আঁই শতানরে দলা মারি ন ফারি। তো স্যার ইবা হদ্দে বলে, ইয়ত্তু লইয়েরে আঁর অইলো। ইয়ত্তু লইয়েরে আঁর অইলো মার, আর কেন গরি। শতানরে যে দলা মারে, আচ্ছা, এক বছরে হদুন আজি যায় সারা বিশ্বত্তু? 10-12 লাখত্তু বেশ ন অইবো? আরো বেশ অইবো। হ্যাঁ? 40-50 লাখ মানুষ যে হজ গইত্তো যার, একজনে যদি এরে 2100 ধরে ফাত্তর এরে মারে, মানে না? তো হদুন ফাত্তর অইবো ফাল্লা? এক বছরে ফাত্তর ফার অই যাইবো নে? এই ফাত্তর যার হডে? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর বিখ্যাত সাহাবী, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, অনে যে আঁরারে হজর সতি শিখাই দিয়ন ফাত্তর মারিবল্লা। এদুন ফাত্তর যায় হডে, আঁরা ঠার ন ফাইদ্দে? আল্লাহর রসুলে হদ্দে, আঁর দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইবো। এক্কান অইয়্যে দে কোরআনর মোজেজা, আর এক্কান অইয়্যে দে আঁর যে সমস্ত উম্মত অল একমাত্র আল্লাহর সন্তুষ্টিল্লা হজ গইত্তো যাইবো, যারার হজ আল্লাহ কবুল গরিবো, ইতারার মাইরগা ফাত্তরুন ফেরেশতার মাধ্যমে আল্লাহ সরাই ফেলাইবো। কোরআন ইবা অইয়্যে দে এইল্যা মোজেজা। কিয়ামত ফইয্যন্ত বাকি তাইবো দে এইল্যা মোজেজা। এতল্লা কোরআনল্লা সম্পর্ক গরো। আজিয়া তামাম পৃথিবীর মুসলমান লাঞ্ছিত অপদস্থ অনর অনেক হারন আছে, তো এক্কান হারন অইয়্যে দে কোরআনল্লা মুসলমানল্লা হনো সম্পর্ক নাই। অথচ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর সর্বপ্রথম কোরআনর আয়াত নাজেল অদ্দে কি? ইকরা মানে কি ফরিবে দে? ইকরা মানি ফরন, কি ফরিবো দে? আগডুম বাগডুম গুরাডুম সাজিং হইয়্যে দে না, আল্লাহ ফইত্তে হইয়্যে দে না? কি হইয়্যে দে? সর্বপ্রথম যেই ওহী, যেই বার্তা আল্লায় উম্মতে মুসলিমা, উম্মতে মুহাম্মদিয়ার উঅর সর্বপ্রথম যে চিডিয়ান ফাঠার, চিডিয়ান অইয়্যে দে ইকরা। ইকরা মানি ফর। ফর মানি সমাজর প্রতিটা সেক্টরে, প্রতিটা স্তরর মইধ্যে কোরআনি শিক্ষারে বাস্তবায়ন গর। দেইবা দে সমস্ত অপরাধ বেগ্গিন ধীরে ধীরে বন্ধ অই যাইবো, ইনশা। আর নইলে অনে চঅন না। যুগ যিয়ানর মইধ্যে কোরআন নাজেল অর ইয়ানরে হন যুগ হইতো দে? মাশাআল্লাহ, বেগ্গুন তো জানো। হ্যাঁ, ইয়ানরে হয় দে জাহেলি যুগ, অজ্ঞতার যুগ, বর্বরতার যুগ, ব্যভিচারের যুগ, অন্যায়ের যুগ, মিথ্যার যুগ, জুলুমের যুগ। ন? বেগ্গিন চলের দে ন? তো আল্লায় ফইলা সাআতর মইধ্যে ইকরা কা হইয়্যে? ফইলা সাআতত কি হইয়্যে দে? এন হই দিয়া ফারে না? এই আরবর অসভ্য জাতি, আজিয়াত্তু কিয়া চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, দুর্নীতি ন গরিস, জীবিত কন্যা সন্তানরে মাটির নিচে দাফন ন গরিস, জেনা ব্যভিচার ন গরিস, ইন এক্কানও ন হঅর। ফইলা সাআতত যাইয়েরে হঅর গই ইকরা। ফইলা সাআতত যাইয়েরে হঅর গই কি? কিয়া? হয়তো উগ্গুয়া অইয়্যে দে রুগী লই ব্যস্ত অন, আর উগ্গুয়া অইয়্যে দে রুগ লই চিন্তা গরন। দুইয়ান দুই জিনিস ন? হদুন আছে দে রুগী লই ব্যস্ত। আঁই 1 ঘন্টার ভিতর এতজন রুগী চাইয়ুম দে, রুগ ন চাইয়ুম। এতল্লা সাময়িক রুগী ভালা অয়, রুগ থাই যাগই। এতল্লা ইতে লেই দে তো। হদিন গম ন অইবো। তোঁয়ার আবার আওয়া ফরিবো। 2 সপ্তাহ পরে প্রেসক্রিপশন সহ সাথে আনবেন, আবার দেহা গরিবো। ও কি লই ব্যস্ত দে ইয়া? রুগী লই ব্যস্ত দে, রুগ লই ন। আল্লাহ হদ্দে আঁই সর্বপ্রথম কোরআনর আয়াত ফাঠাইয়্যি দে রুগীর চিন্তা গরি ন, রুগর চিন্তা গরি। রুগ গেলে অটোমেটিক রুগী ভালা অই যাইবো, রুগীর আর হনিক্কা নিয়া ন ফরতো। অফরাধ গরের, হদে জমানার ফোয়াল বেশি মাদকাসক্ত অই যারগই, কেন গরিবো, দুনিয়া হরাফ অই যারগই, বরবাদ যার। না, আইন গরো, কেন গরো? অ ফাইলে মতো যাবজ্জীবন দঅ। হাম ন অইবো। কি হারনে মাদকাসক্ত অর, হারন্নান বাইর গরো। এই বেকারত্বর অভিশাপ ইয়ান যতদিন ফইয্যন্ত এই জাতির মাথাত্তুন ন যাইবো, সমাজর মইধ্যে বারবার অফরাধ সংঘটিত অইবো, হাজার আইন গরি এই অফরাধ দমন গরা যাইতো ন। হদে জমানার ফোয়াল বেশি হরাফ অই গিয়ে, এক জমানার ফোয়ালরে ইভটিজিং গরে দে। ইন বন্ধ গরিবল্লা কমপক্ষে হদে 7 বছর জিয়ল দঅ, ঠিক আছে। ইতে মাইয়াফোয়া যিবারে ইভটিজিং গরি গিয়ে, ইবার হারনে ইতে 7 বছরল্লা জিয়লত গিয়ে। 7 বছর বাদে আইয়েরে মাইয়াফোয়া যিবা মামলা গরি গিয়ে, ইবারে এসিড মারি চেয়ারা হালা গরি। অফরাধ ইন দমন ন অইবো দে, তো কেন গরা ফরিবো? ইভটিজিং কিয়ল্লাই অদ্দে, ইয়ান বাইর গরিয়েরে ফঁত ইবা বন্ধ গরি দঅ না। হদে মানুষ বেশি সুদ হায়, সুদ ছড়াই গিয়ে। তো কিয়ল্লাই সুদত বাজের মানুষ? আগে ইয়ান বাইর গরো। এতল্লা সর্বপ্রথম আল্লাহ হদ্দে, যুগ যিয়ানর মইধ্যে অফরাধ, অন্যায়, অত্যাচার ইন চলের, কিয়ল্লা চলের, আঁই ইয়ান চাই দে। কিয়ল্লা চলের দে? ঈসা আলাইহিস সালামরে যেত্তে আল্লায় তুলি ফেলাইয়ে আসমানত জিয়াঁতা। ঈসা আলাইহিস সালাম এহনো হল্লে আছে দে? ইবা মৃত্যুবরণ গরি গিয়ে নে দুনিয়াত? না, ইবা জিয়াঁতা। হ নম্বর আসমানত আছে দে? হ নম্বর? ইক্কাত দে ন দেহের দে। 2 নম্বর আসমানত আছে ঈসা আলাইহিস সালাম। আঁরার নবী যেত্তে মেরাজত যার, এডে দ্বিতীয় আসমানত ঈসা আলাইহিস সালামর সাক্ষাৎ অইয়ে। ঈসা আলাইহিস সালাম আবার আইবো, ঠেং হাঁছা অইয়ে। এব্বা হাঁছা অইয়ে দেইবা তো। ঈসা আলাইহিস সালাম আইয়ের। এক্কান তলোয়ার দি বলে দুনিয়ার সমস্ত বেঈমান বেগ্গুনরে শায়েস্তা গরি ফেলাইবো দে ঈসা আলাইহিস সালাম। সুবহানাল্লাহ ন হইয়্যে দে কিয়ল্লা? হদে ইবা এক্কান তলোয়ার ইয়ান লই আঁরে মাইত্তে মাইত্তে দূরত্তু থাই যদি আমেরিকায় পারমাণবিক মারি দিলে কেন অইবো? ইন আঁরারে মাল ভাইয়ে তো বট্ট দেন। এতল্লা সুবহানাল্লাহ ন হইয়্যে দে। না, আল্লাহর পয়গম্বর ঈসা আলাইহিস সালাম তলোয়ার লইয়েরে তামাম জিহাদ গরিবো। হদ্দে বেগ্গুনর বিরুদ্ধে জিহাদ গইল্যো। বেঈমান কাফের অলর আতর মইধ্যে গুলি আছে, অস্ত্র আছে, পাওয়ারফুল বোমা মারি ঈসারে গুরাই দিলে কেন অইবো? এইল্যা প্রশ্ন ন আইয়ে? এই প্রশ্নর জওয়াবত আঁরার উস্তাজ মুহতারাম শাইখুল হাদিস, আঁরার সাতকানিয়া লোহাগাড়ার কৃতি সন্তান, হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, আঁরারে বুখারী শরীফর ঘন্টার মইধ্যে হুজুরে হইয়ে দে, আঁত্তু যে হানত বাজের। মানে ঈসা আলাইহিস সালাম এক্কান তলোয়ার দিয়ে তামাম পৃথিবীর বেঈমান অলরে শায়েস্তা গরিবো। ইতারা যুন অস্ত্র বোমা আগে অইতে আইছে, ইয়া যুন ফিলিস্তিনত গাজার মইধ্যে মারের, ইয়া মুসলমান অলরে মারের বোমা, উনর কি অবস্থা অইবো? হয়তো উন বেগ্গুন ঈসা আলাইহিস সালাম আইয়ন ফইয্যন্ত হাজ গরিবো দে। ঈসা আলাইহিস সালাম যেত্তে জমিনত লামি যাইবোই, অটোমেটিক ইতারার সমস্ত অস্ত্র বোমা বেগ্গুন ফাঁস অই যাইবো। ইতারা ঈসা আলাইহিস সালাম আইস্যে দে ইয়ান হবর ফঅনর সাথে সাথে পুরা লুকি যাইবোই, এক একজন এক এক মিক্কা যাইবোই। কিন্তু আল্লাহর পয়গাম্বর ঈসা আলাইহিস সালাতু ওয়াস সালাম আইবো, আইয়েরে তামাম পৃথিবীর মইধ্যে ইসলামী হুকুমত কায়েম গরিবো। 40 বছর ফইয্যন্ত এক নেতা এক দেশ অইবো, দেশ অইবো দে পৃথিবী, নেতা অইবো দে ঈসা আলাইহিস সালাম। তামাম পৃথিবীর মইধ্যে ইসলামী হুকুমত, ইসলামী শাসন ব্যবস্থা কায়েম অইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম আইয়েরে আবার পুনরায় জীবন যাপন গরিবো, শাদি গরিবো, আবার এন্তেকাল অইবো। এন্তেকাল অনর ফরে ইবার কফন অইবো, ইবার দফন অইবো। হন জাগাত দফন অইবো? মদিনাতুল মুনাওয়ারাত, মদিনা শরীফত রওজায়ে পাকত আল্লাহর পয়গম্বরর ফাশে আবু বকর সিদ্দিকর কবর, ইয়ার ফাশে ওমরে ফারুকর কবর, এর ফাশে উগ্গুয়া হালি জাগা এহনো ফইয্যন্ত আছে। ইবা অইয়্যে দে ঈসা পয়গম্বরর কবর। সুবহানাল্লাহ। ঈসা আলাইহিস সালাতু ওয়াস সালাম আবার ঈসা আলাইহিস সালামরে যেত্তে আসমানত তুলি দিয়্যে আল্লায় জীবিত, জমিনর লয় আসমানর তার হনো সম্পর্ক নাই। তো সম্পর্ক যেত্তে নাই, মানুষ অলে কেন গরের, যাত্তু যিয়ান মনে হয় ইয়ান ফুজা গরের দে। একজনে দুঁরি নেইল্লে, দেহে দে ডঁর বট গাছ। ডঁর গাছ, ইবা খোদা অইবো দে। আরেক্কা হদ্দুর গিয়ে দেহে দে এত এত লতা। ও আরে এত এত লতা, ইবা খোদা আল্লাহর। আরেক্কা হদ্দুর গিয়ে, যাইয়েরে দেহে দে হদিন ফুট। হদ্দে ফুট ইন বেশি সুন্দর, ইন দিয়েরে খোদা বানাইলে ভালা অইবো। এই ফুট দিয়েরে নিজর হাতে মূর্তি বানাই বানাই এক এক গুষ্টির লাই এক এক খোদা, কবিলে কবিলে হে বুত এক জুদা থা, কবিলে কবিলে হে বুত এক জুদা থা, কিসি কা হুবল থা, কিসি কা সাফা থা। ঈসা আলাইহিস সালামরে আল্লায় যেত্তে আকাশত তুলি ফেলাইয়্যে, তামাম পৃথিবীর মানুষ বেগ্গুন গাছ ফুজাত লিপ্ত গিয়ে, বাঁশ ফুজাত লিপ্ত গিয়ে, তামাম পৃথিবীর অধিকাংশ মানুষ বেগ্গুন অইয়্যে দে নিজর হাতে বানাই প্রতিমা এবং মূর্তি ফুজা গরের। ডক্টর ইকবালে ইতিহাস বয়ান গরের দে, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। এই যুগ ইয়ানরে হয় দে আইয়ামে জাহেলিয়া। ইন বেগ্গিন অদ্দে গিয়েল্লাই, জমিনর লাই আসমানর লাই হনো কি নাই দে, যোগাযোগ নাই দে, আসমানি কিতাবর লাই মানুষর লাই হনো সম্পর্ক নাই, আল্লাহর নির্বাচিত ব্যক্তির লাই সাধারণ মানুষর লাই হনো সম্পর্ক নাই দে, অপরাধ বেগ্গিন অদ্দে। এতল্লাই আল্লায় রুগীর চিন্তা ন গরি, রুক্ষানর চিন্তা গরিয়েরে, সমস্ত অন্যায় অত্যাচার চলেদ্দে জানিয়েরও ইন মানা ন গরি, ফইলার সাথে তদবিক গরা। ফইলার সাথে তদবিক। কিয়র চিকিৎসা গরেদ্দে, রুগীরে নাকি রুগর? ইয়ার রুগীর চিকিৎসা গরেদ্দে। আর রুগীর চিকিৎসা ডাক্তারেও ন গরেদ্দে, কম্পিউটারে গরেদ্দে। কিছু ফোন বলুন তারা, কেন না তখন ডাক্তার। ক্যামেরা গরাইয়্যো গই। আঁই হইদ্দে এডে গরাইয়্যো, চাইয়্যো আবার। আর নিচে গরাইলে রিপোর্ট ন চাই। এইল্লা নয়। মানে ইতে যিয়ান লইয়ে দিয়ে এডে যে গরাবি দে। এহন ইয়ানর মইধ্যে ইবা ফরীক্ষা ইবা গরানি 3500 টিঁয়া। এহন সেরাগি ফাহারর মুরর ইয়ানর মইধ্যে আরেক্কান আছে দে, একই ফরীক্ষা ইবা 750 টিঁয়া দি গরাইত ফারে। আরো 800 টিঁয়া বেশ। ইবা হদ্দে আঁই গরিব মানুষ, 800 টিঁয়া লাগিব। হডে গরাইয়েরে গেইয়্যে। ফরীক্ষা হডে গরাইয়্যে? হদ্দে স্যার। যা, ইনাই ন চাইয়্যে। এই আরেগ্গুয়া ডাক। বেগ্গুন ন। জামিল, বেগ্গুন ন। এইল্লা কিছু কিছু আছে, যারা মানব সেবাত্তু বারা নিজর স্বার্থরে বেশি ভাবে, ইতারা সেবার নাম দিয়েরে সাধারণ মানুষ অলরে শুধুমাত্র ইতারা টিঁয়া বাদে আর কিছু ন বুঝে। হাকিম আজমল খান উগ্গা ডাক্তার আছিল। হাকিম আজমল খান, খুতবাতে হাকিমুল ইসলামত কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি লেইখ্যে। হাকিম আজমল খান সাব, ইবা বলে হনোদিন হনো বেগানা মাইয়াফোয়ারে সামনে আনি ন চায়। জায়েজ না জায়েজ হইতে? তো কেন গইত্তো? এইল্লা মাইয়াফোয়া রুগী আইলে ফর্দার ভিতরত্তু যাই, মাইয়াফোয়া ইবার আতর মইধ্যে এক্কান ফুতা দিয়েরে ইন্দি নেলাই দিবো। ডাক্তার সাবে ফুতা ইয়ান ধরিয়ে হইত ফারিবো দে কি রোগ অইয়ে। হাকিম আজমল খান সাব, ইবা এক ডাহাদি আছিল দে শারীরিক ডাক্তার, আর এক ডাহাদি আছিল দে আধ্যাত্মিক ডাক্তার। অর্থাৎ ইবা উগ্গা আল্লার অলি, ডাক্তারও। মানুষ অলে হদ্দে, হইল্লা ডাক্তার আঁরা ঠার ন ফাই। ফুতা ধরি কেন হইত ফারে দে ওডা, ইন নাকি আঁরারে বউত আর হনো হইবো, এক্কান ফরীক্ষা গরি চাই না। হয় কেন গরি ফরীক্ষা গরিবি? হদ্দে উগ্গা বিলাই ল। কি? বিলাই। ইবার মুখর মইধ্যে টেপ বাঁধি দে, আবার মিয়ঁ মিয়ঁ গুজইল্লে বেশি মারা মারিবো। তই হদ্দে বিলাই ইবা লইয়েরে আঁরা যাই, রুগী হইয়্যুম দেরি, মহিলা রুগী। হ্যাঁ, হইয়্যুম দেরি। বুরহা উগ্গা জাফাইয়েরে, এর ভিতরে গরি বিলাই ইবা লইয়েরে যাইয়্যুম নি। বিলাইর ঠেঙর মইধ্যে ফুতান বাঁধিয়েরে ডাক্তাররে দি চাইবো কি হয় চাই। আঁরার দেশত এক্কান হতা আছে, হদ্দে আঁরাল্লা বাজি বুজি ফিরল্লা মস্কারি ন গরিস। অনেক সময় আছে দে নিজে আরেকজনরে বাজাইতে যাই নিজে বাজি যায়গই। ন মাতের। এইল্লা নয়? তে বাজাইতে যাই দে আরেকজনরে, বাজি গিয়ে দে নিজে। হাকিম আজমল খান সাব বলে বইস্যে। স্যার, উগ্গা মহিলা রুগী আইস্যে বুলি হদ্দে ইন্দি, হদ্দে দঅ না। ফুতা ইয়ান ধইর্যে। ধরিয়েরে হদ্দে, ও মারে, রুগী ইবা বেশি লেডা অই গিয়ে, ইবারে মাছর কেঁডা হাবা গই। حقیقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، حقیقت چھپ نہیں سکتی بناوٹ کے اصولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کے پھولوں سے، کہ خوشبو آ نہیں سکتی کبھی کاغذ کے پھولوں سے۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ ডাক্তার যিবা আছে, ইবার যদি আত্মা, দিল ইয়ান যদি ফরিষ্কার থাকে দে অয়, রুগীর আত ধরা ন ফরিবো, ফুতা ধরিয়েরে হই দিত ফারিবো। এতল্লা আল্লাহ হদ্দে আঁই রুগী লই ন ভাফির, রুগ লইয়েরে ভাফির দে। রুগগিন তৈরি অইয়ে দে, দীর্ঘদিন আসমানল্লাই জমিনল্লাই হনো সম্পর্ক ন আছিল, দীর্ঘদিন নবীল্লাই মানুষল্লাই হনো সম্পর্ক ন আছিল, প্রায় 581 বছর ফইয্যন্ত জমিনল্লাই আসমানল্লাই হনো যোগাযোগ ন আছিল। মানুষ দিশাহারা অই গিয়ে, যে যিয়ান গরে ইয়ান, ইয়ান ধর্ম। এতল্লাই আঁই সর্বপ্রথম তোঁয়ারারে ওহি ফোঁছাই দে ইকরা, ও নবী ফরো। নবী হদ্দে ما أنا بقارئ। আঁই ফরি ন জানি। ফরি ন জানি মানে? আঁরার নবীর উপাধি আছিল দে উম্মি। উম্মি মানে কি? চাইয়ো, ইয়ান ফুছার লইতে হারান আছো, উম্মি মানে মূর্খ ন। এই উম্মি মানে কি ন? ইয়ান জিন্দেগিত ন হইবে। উম্মি ইবা এন উগ্গা শব্দ দে, উম্মি মানে যদিও ইবার মানি ন জানন, আঁরার নবী উম্মি মানে বেগ্গিন জানিয়েরে উম্মি। ন মাতের। নবী বেগ্গিন ন জানে? বুঝা? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উফাদি উম্মি, উম্মি মানে কি? ইবা দুনিয়ার হনো প্রতিষ্ঠানে দাবি গরি ন ফারিবো দে মুহাম্মদ আঁর ছাত্র, হনো উস্তাদে দাবি গরি ন ফারিবো দে মুহাম্মদ আঁর ছাত্র। তবে রসুল নিজে হদ্দে, আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি। আল্লায় নিজ দায়িত্বে সমস্ত এলম, সমস্ত তরবিয়ত বেগ্গিন আঁরে শিক্ষা দিয়ে। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর এলম ও আমল রা তু মুদারি ও মুদিরি। হর এলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওদ মরকজ হর দারায়ে একতা। তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। এতল্লাই আঁরার নবীয়ে হইয়ে দে, মা আনা বিকারিন, আঁই ফরিত ন জানি। কিন্তু ইয়ান মইধ্যে আঁরার উস্তাদ হযরত বুখারী সাহেব হুজুর রহমতুল্লাহি আলাইহি, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে আমিন হন। হুজুরে খতিবে আজমর রেফারেন্স এক্কান মজার হতা হইয়্যে। হইয়্যুম না? আচ্ছা, ইয়ান হই শেষ গরি দিয়ুম দেরি। বুখারী হুজুরে হদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেত্তে গারে হেরার ভিতরে যাই জিবরাইলে হদ্দে, ইকরা, ফর। রসুলে কি হইয়ে দে, মা আনা বিকারিইন, ইয়ান মানে আঁই ফরি ন জানি নয়, আঁই ন ফরিগিয়ুম। মা আনা বিকারিইন মানে কি? আঁই ফরি ন জানি এন নয়, আঁই ন ফরিগিয়ুম। কিয়া? হদ্দে ইয়ার আগদ্দি আবু জাহিলে আঁরে বউত কিছু ফরাইতো চাইয়ে। আবু লাহাবে বউত কিছু ফরাইতো ন চায় নে? মুহাম্মদ, তুঁই ধর্ম কর্ম ইন বাদ দঅ। তোঁয়ারে যিয়ান দিয়া ফরে আঁরা দিয়ুম। বিনা ভোটে নেতা বানাই দিয়ুম। আবার টিঁয়া তুয়াইলে বিনা প্রতিদ্বন্দ্বিতায় মক্কার শিল্পপতি বানাই দিয়ুম। আবার সুন্দরী নারী লাগিলে প্রতিযোগিতার মাধ্যমে মাইয়াফুয়া বাছাই গরি তোঁয়ারে দিয়ুম। নাউজুবিল্লাহ। তারফরও এক্কা গরি তুঁই ধর্ম যিবা দর ইন এক্কান হইয়ো না মাইনষরে। আঁরার বাপ-দাদার দিনর ধর্ম বুঝি যার গই দে। আইস্যো দে, আইস্যো শনি শনি 8 দিন ন অয়। বর বেগ্গুন মুসলমান অই যার। ইন এক্কা বন্ধ গরো না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, আঁরে হদ্দে আবু জাহিলে তারা এইল্লা বউত ফন্না ফরাইতো চাইয়ে। ইন ন ফরিবল্লা এডে গাতর ভিতরে আই গিয়ি, তুঁই আইয়েরে আবার আঁরে ফইত্তে হদ্দে আঁই ন ফরিগিয়ুম। কি ফরিগিয়ুম ইয়ান ঠিক গরো আগে। মা আনা বিকারিইন মানে আঁই ফরি ন জানি ন। ইবা এক তফসির, ইবা সহি, ইবা ঠিক আছে। উম্মি হিসাবে হই আঁই ফরি ন জানি। কিন্তু আরেক তফসির অইয়্যে দে, মা আনা বিকারিইন মানে আঁই ন ফরিগিয়ুম। কিয়া? আগে কি ফরিগিয়ুম ইয়ান ঠিক গরো। তহন জিবরাইলে হদ্দে, বিসমি রাব্বিকাল্লাযী খালাক। ও নবী, অনরে আঁই আবু জাহেলর ইন ন ফরাইয়ুম, আবু লাহাবর ইন ন ফরাইয়ুম। অনে ফরিবান দে ওই রবর নামে, যেই রবে অনরে সৃষ্টি গরি গিয়ে। এন হঅনর ফরে আল্লার পয়গম্বরে গরগরাই ফরা আরম্ভ গরি দিয়ে। ইকরা বিসমি রাব্বিকাল্লাযী খালাক, খালাকাল ইনসানা মিন আলাক, ইকরা ওয়া রাব্বুকাল আকরাম, আল্লাযী আল্লামা বিল কলম। সর্বপ্রথম এই ওহী। তাইলে প্রথম মুসলমানর উঅর অর্ডার অইয়্যে দে কি ফরন? কোরআন ফরন নয় নে? ফরন। কোরআন ফরনর অর্ডার না প্রথম অর্ডার? আচ্ছা, এহন বর্তমান সমাজ ব্যবস্থাত অনে চঅন চাই, এই আল্লার প্রথম নির্দেশ কোরআন ফরান ইয়ান হ ঘরত আছে? হজনত্তুন আছে? শুধু এনে আঁরা হইলে অইবো নাকি? আমার এই ফিলিস্তিনে যে মারা মারের, ইন্দি জিনিসপাতির দাম বাড়ি যার গই, দেশর যে পরিস্থিতি, যে মারামারি, যে অবরোধ, ইন কেনত দিয়ে এক্কেবারে গম ন লার, মনে হয় দে মরি যাইয়ুম। কিচ্ছু গম ন লাগবে তো। কারণ গম যেডে রাইক্যে, ভালাই কল্যাণ যেই জাগার মইধ্যে আল্লায় রাইক্যে, আঁই ইনর ধারা আঁচ অদ্দো নাই। আঁই তো সুখ মানি মনে গরি দে নেতার ঢাকদি থিয়াইয়েরে হনো মতে এক্কান ছবি মারি ছাড়ি দিতে ন চা। ইয়াত্তুন বড় ফাওনা হত আর কিছু নাই। ন। ইয়ান বড় পাওনা ন। বড় পাওনা অইয়্যে দে কি, গুনা দেইলে যদি বাগন্নান ডর লাগে, ইয়াত্তুন বড় মজার জিনিস আর নাই। গুনামুক্ত জীবন গড়িত পারো। ইয়ান এনে মানুষর বড় পাওনা অইতো। নমাজর নিয়ত বাঁধিলে আর ভাইংতে মনে ন হর, রুকুত যাইতে মনে ন হর, 1000 লাম্বা লাম্বা কেরাত দি সুরা দিয়েরে নমাজ ফইত্তে মনে হর। ইয়ান অইয়্যে দে মানুষর বড় পাওনা। কিন্তু দুঃখ এবং পরিতাপর বিষয়, বিশেষ গরি আঁই যুবক ভাই অলর হাঁছে অনুরোধ গরি গিয়ুম, অনর বয়স 25 অইয়্যে, 30 অইয়্যে, অথবা 35 অইয়্যে। ও যুবক, অনে খিয়াল গরিয়েরে চন চাই, বালেগ অন অইতে এই ফইয্যন্ত সেলফির মইধ্যে সুন্দর গরি ফটো উডিবল্লাই, ফটোয়ান ছবিয়ান এক্কা গরি অমায়িক অইবল্লাই, দেহার মুখত সুন্দর লাইবল্লাই, যেন গরি ভদ্রভাবে থিয়াইয়ন, বুকত আত দিয়েরে হঅ চাই, বালেগ অন অইতে এই ফইয্যন্ত যেদিন নমাজ ফরি গিয়ো, এক্কান নমাজর উগ্গা রাহাতত এন গরি থিয়াইয়ন হঅ চাই। কিয়া গইত্তে ফারিবো না? ছবি মারি চাইয়ো। মা বাপ মরি বেগ্গুন ফুরাই গিয়ে, চেয়ারা টেয়ারা হালা গরি। আল্লাহ ফছন্দ ন লইবা বান্দা। দুনিয়ার মাইনষরে চেয়ারা ইয়ানর সৌন্দর্যতা ফকাশ গরিবল্লাই তুই সেলফির মইধ্যে যেন গরি অমায়িক অই সুন্দর গরি থিয়াইয়স, এন গরিয়েরে হনোদিন তোত্তু মনে ন হয় নে, আঁর ফরজ এবাদত গরদ্দে নমাজখানর মইধ্যে এক্কা গরি এক মন এক ধিয়ান এন গরি থিয়া? কি জোয়াব দিবা? আঁরার ইমানর গুরা হাইদের দে ইনে। ইনর বেফারে যেদ্দুর গুরুত্ব আছে, নমাজর বেফারে এদ্দুর গুরুত্ব নাই। মোবাইল এবং গান বাজানার বেফারে যেদ্দুর গুরুত্ব আছে, কোরআনর তেলাওয়াতর বেফারে গুরুত্ব নাই। বন্ধুর যেদ্দুর গুরুত্ব আছে, বাফর গুরুত্ব নাই। বন্ধুর যেদ্দুর গুরুত্ব আছে, ভাইয়র গুরুত্ব নাই। আছে না হয় না সমাজত? নিজে ঠিক অই যঅ গই। দেইবান দে ইনশাআল্লাহ তামাম পৃথিবী ঠিক অই যাইবো। শিক্ষক উগ্গুয়া বলে ছাত্র উগ্গুয়ারে ডাইয়েরে হঅদ্দে, হঅদ্দে ইয়ান কি? হঅদ্দে মানচিত্র। কি? মানচিত্র মানে এডে বিভিন্ন দেশর নাম লেহা আছে দেরি। ইয়াত ভারত, ইয়াত বাংলাদেশ, পাকিস্তান, সৌদি আরব, এইল্লা দেশর হদিন এইল্লা কি হয় দে? মানচিত্র হয় দে না? এইল্লা এক্কান মানচিত্র। হন দেশ হন্নত আছে বেগ্গিন আছে। তো শিক্ষকে বলে ফোয়া ইবার সামনে দিয়া ছিঁড়িয়ে, আঁট গরি ছিঁড়িয়ে। ছিঁড়িয়েরে এব্বে টুরা টুরা গরি। হঅদ্দে এবার তুই চা, মিলা চাই। পৃথিবী গুঁডা মিলা। হন দেশ হন্নত আছিল, ইনর গিয়া লইয়েরে মিলা চাই। আর বউত দেশর পত্রিকা গিয়া পতাকা আছে, এক ডইল্লা না। কি বলে, বউত ডইল্লা ঘুরাই গেছে, হনো মতে কি মিলাই নি পারে। হঠাৎ গরি আতিক্কে ইতার চোখ গিয়ে তো চোখর কি, মানে তো চোখ দেইক্কে মানুষর। তোমার আর কি অইবো? আল্লাহ, আল্লাহ হেফাজত। আল্লাহু খায়রুল হাফিজিন। অনরা বইয়ন, বইয়ন, এই হতা চলের না। আঁরা দোয়া গরিগিম দেরি, আঁরা দোয়া গরিগিম। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শিক্ষকে দায়িত্ব দিয়ে দে, পৃথিবী ইয়ান ঠিক গরি দে। এই তো হনো ডইল্লা পৃথিবী মিলাই ন পারে। আতিক্কা চোখ ফরি গিয়ে দে, উগ্গা চোখত, মানুষর চোখ। ইতে হদ্দে পৃথিবী যিক্কা যাইবো যক গই, চোখ যেঁত্তে আঁই দেইক্কি, এক্কান চেয়ারা বানাইত ফারি নে চাই। কিয়া? ইতারে বলে যিয়ান হাবজ দেহাইল, ইয়ানর মইধ্যে এডে হদ্দে আছিল দে মানচিত্র বিশ্বর, এডে হদ্দে আছিল দে মানুষর এক্কান ছবি, চেয়ারা। ইয়ান ন দেহায় আগদি। ইতে ফরদি তোয়াদ্দে এডে দেহেদ্দে চোখ। আর চোখ যেঁত্তে দেইক্কি, পৃথিবী যিক্কা যাইবো যক গই। উগ্গা মানুষ বানাইত ফারি নে চাই। কিয়ল্লাই? হন দেশর পতাকা হন্নত, দেশ হন্নান হন সাইডদি ইতে ন জানে দে না। চেয়ারার মইধ্যে অঙ্গ হন্নান হন্নত ইয়ান জানে ন জানে? ন জানে? ইতে কেন গরি চোখ যেঁত্তে দেইক্কে এবার মিলে রাস্তা। মিলাইয়েরে দেহেদ্দে সুন্দর উগ্গা মানুষর আকৃতি। ইতে সুন্দর গরি টেপ বাজাই দি, এনে টেরাই যেইল্লা লই যাইবো, ইতে কি আর খুলি ন যায়। টেপ বেরাই দিয়েরে টেরাই যেন লই যাইবো, রাস্তা লই যাইবো, এনে তীরর উঅর। হুজুর, আঁই পৃথিবী ঠিক গরিত ন ফারি, তবে উগ্গা মানুষ ঠিক গরি গিয়ি। হদ্দে বারে, এডে হাদি উল্টো যায়, এডে হাদি উল্টো গিয়ে দেহেদ্দে ওই আগর মতো ফুরা পৃথিবীর মানচিত্র ঠিক অই গিয়ে। তো হুজুর ইতারে সবক দিয়ে দে, শিক্ষা দেদ্দে, আগে মানুষ ঠিক গরো, তুঁই নিজে ঠিক অই যও গই, তামাম পৃথিবী ঠিক অই যাইবো। তুঁই একজনে চাইলে পৃথিবী ঠিক গরি ন ফারিবা। তো কেন গরা ফরিবো? তুঁই নিজে ঠিক অই যও গই, দেইবান দে, তামাম পৃথিবী ঠিক অই যাইবো, ইনশাআল্লাহ। এতল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নিজ নিজ স্থানত্তুন নিজে ভালা অইলে তামাম পৃথিবী এনও ভালা অই যাইবো। আঁরা প্রত্যেকরে এই কোরআনল্লাই সম্পর্ক গরি, কোরআনি প্রতিষ্ঠানল্লাই সম্পর্ক রাহি হায়াত হাডাইবার তৌফিক দান গরুক। বেগ্গুনে হন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ও মাহফিল শেষ ন অইন, ন উইট্টন, বেগ্গুন বইয়ন, মুরুব্বি অল আইবে দে বয়ান গরিবো ইনশাআল্লাহ। বেগ্গুন বইয়ন। এই ঝড় বর্ষা উপেক্ষা গরি, বৃষ্টি উপেক্ষা গরিয়েরে আল্লাহ যে এডে আনাইয়ে, ইয়ানর শুকরিয়াতান অনরা বেগ্গুন বইয়ন। ইনশাআল্লাহ বেশি দেরি ন অইবো। হযরত উলামায়ে কেরাম অল আইয়ের, ইতারা বেগ্গুনে বয়ান গরিবো। আর এক্কান জিনিস অইয়ে দে, এক্কান উগ্গা আমল ন। প্রত্যেক দিন সকাল বিকেল উগ্গা দোয়া সাতবার গরি ডেইলি 14 বাত্তা পাঠ গরিবেন। সমস্ত বিপদ আপদ, এক্সিডেন্ট, দুশমনর গুলি, যাবতীয় জাদু টুনা, বেগ্গিনত্তুন আল্লাহ নিজ কুদরতে হেফাজত গরিবো। সকালে সাতবার, হনিকে ফইল্লে বিকেল ফইয্যন্ত আল্লাহ হেফাজত গরিবো, বিকেলে সাতবার ফইল্লে তার ফরদিন সকাল ফইয্যন্ত আল্লাহ হেফাজত গরিবো। আঁর মুখে মুখে ফরন, বিসমিল্লাহিল্লাযী লা ইয়াদুররু মাআসমিহি শাইউন ফিল আরদি ওয়ালা ফিস সামাই ওয়া হুয়াস সামিউল আলিম। মনে থাকবে না? সকালে সাতবার, বিকালে সাতবার এই দোয়া ইবা ফরিবেন। দোয়া ইবার দ্বারায় বিষ ফানি অই যাবে হয়তো। সুবহানাল্লাহ ন হইবেন না? খালেদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর একজন বিখ্যাত বাহাদুর সাহাবী, যিবারে আল্লাহ উপাধি দিয়ে দে সাইফুল্লাহ। সাইফুল্লাহ মানে আল্লাহর তলোয়ার। সাইফুল্লাহ মানে কি? আল্লাহর তলোয়ার উপাধি দিয়ে দে। ইবা যেদিক্কিন যুদ্ধর মইধ্যে অংশগ্রহণ গরি গিয়ে, সমস্ত যুদ্ধর মইধ্যে জয়লাভ গরি গিয়ে। সুবহানাল্লাহ। ইবা বলে সব সময় আল্লাহর হাঁছে তামান্না গইত্তো দে, আশা গইত্তো দে শাহাদতর মউত। দারুল উলুম দেওবন্দর সদরুল মুদাররিসিন মাওলানা ইয়াকুব নানুতবী রহমতুল্লাহ আলাইহি লেহেদ্দে, হদ্দে খালেদ সাইফুল্লাহ যে শাহাদতর মউতর তামান্না গরের, ইন হদ্দে ভাই, সুন সুন ন তামান্না গরি দিয়ে। যেই ব্যক্তির উপাধি দিয়ে দে আল্লাহ সাইফুল্লাহ, আল্লাহর তলোয়ার। পৃথিবীত হনো শক্তি আছে আল্লাহর তলোয়ার ভাঁঙিয়েরে মারিবেল্লাই? এতল্লাই ইবা ফুরা জিন্দেগি ভর যুদ্ধর ময়দানর মইধ্যে বাহাদুরর মতো গর্জন দিয়েরে যুদ্ধ গরি গিয়ে, এন্তেকাল অইয়ে দে বিছানাত। খালেদ ইবনে ওয়ালিদ এক্কান যুদ্ধত গেইয়ে দে, কাফের অলর লিডার অলর এডে গেইয়ে। কাফের অলর লিডার ইবা এবারে মুসলমান অলরে ডাহাইয়ে। আঁরা যুদ্ধ গরি আটিয়াই ন ফারিয়ুম, আঁরা চুক্তি গরি ফেলাইয়ুম, সুলহ গরি ফেলাইয়ুম। খালেদ ইবনে ওয়ালিদে হদ্দে, না, যুদ্ধ গরিবা যেত্তে হইয়্যো যুদ্ধ গরিয়ুম তো। হনো চুক্তি অইতো ন। হদ্দে হইলে মুসলমান অইয়ে দে কাফেরর তুলনায় চাইর ভাগর এক ভাগ। মুসলমানত্তুন বারা কাফের তিন ভাগ বেশি। এদ্দুর এদ্দুরত খালেদ ইবনে ওয়ালিদে হদ্দে যুদ্ধই গরিগিয়ুম দে, চুক্তি ন গরিগিয়ুম। কাফের ইবা বলে, দেবত্তুন বিষর বোতল উগ্গা নেয়া লাগে। কাফের। হদ্দে মুসলমান অলর লিডার, আঁরার লয় যদি অনে চুক্তি ন গইল্লে, বিষ দেইক্কো না, হাইয়েরে মরি যাইবো। অনে হদ্দে কাফেরর লিডার ইবা। খালেদ ইবনে ওয়ালিদে হদ্দে তোঁয়ারার লয় আঁর লয় যুদ্ধ দিয়ে দে নাই। হদ্দে হন্না? তুঁই মনে গরিগিয়্যো দে বিষে মারে। কিন্তু আঁই বিষে মারে দে ইয়ান বিশ্বাস ন গরি। বিষে মারিবো দে হঁত্তে আল্লার হুকুম অইলে। হতা বুঝাই ন জানি। আবার সেই হারিয়ে বেগ্গুনে বিশ্বাস গরি, তোঁয়ারার লয় না। আঁর নামে মামলা অই যাইবো। ইন ইমান আইনলে অওয়া ফরিবো। খালেদ ইবনে ওয়ালিদর মতো ইমান অওয়া ফরিবো। আঁরার লাই বিষ হঅন হারাম। আঁরার ইমান তো নয় যে, হাইলে অত মরি যাইবো। কিন্তু খালেদ ইবনে ওয়ালিদে কাফেরর লিডার ইবারে হদ্দে, তোঁয়ারার লাই আঁরার লাই এখতেলাফ অইয়ে দে না, হদ্দে। তোঁয়ারা মনে গরো দে মারিবার শক্তি বিষত্তু। আঁই মনে গরি দে, আঁরা মুসলমানে মনে গরি দে, বিষর বাফও মারিত ফাইত্তো ন, মারন যখন। তোঁয়ারার লাই আঁরার লাই ইনসাফ আছে না? যে আল্লায় ফানির মইধ্যে ফেরাউনরে ডুবাই মারি গিয়ে, এই আল্লায় ইউনুস আলাইহিস সালামরে ফানির ভিতরে 40 দিন জিয়াতা রাই না? হতা বুঝাই ন জানি। ফানিত ডুবাই মারি ফেলাইয়ে দে হারে? আর ফানির ভিতর জিয়াতা রাই দিয়ে দে 40 দিন হারে? ইউনুস আলাইহিস সালামরে ন নে? যেই রাস্তা দি মুসা আলাইহিস সালামরে আল্লাহ ফার গরাই ফেলাইয়ে, রাস্তা ইবা দি ফেরাউনরে ডুবাই ফেলাইয়ে দে, রাস্তা তো উগ্গা। আমগা দুই ডইল্যা, মানুষ দুই ডইল্যা দে।